বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ বিদেশর ভাই বইন, আশা করি সব ভালা আছইন। আর আমরা দীর্ঘ এক মাস ব্যাপী আমরার যে সিলেটর যেটা ওয়ার্ল্ড কাপ হিসাবে পরিচিত 40টা উপজেলা নিয়া আমরা যেটা আয়োজন করেছিলাম সিলেট টু লন্ডন পরিবার থাকি, আর আমরা স্পন্সর দিয়া আমরারে হেল্প করছইন আমরার আয়াত main hair and spare স্বত্বাধিকারী আফিকুল ভাই, তানরেও ধন্যবাদ জানাইয়ার। আর আজকে আছি আমরা কুলাউড়া উপজেলাত। তো আমরার লগে আছইন অখন ভাইস চেয়ারম্যান জনাব কাজী ফজলুল হক খান সাহেব ভাই আছইন আমরার লগে, আছইন জনাব নেহার বেগম, মহিলা ভাইস চেয়ারম্যান কুলাউড়া উপজেলা। তো তারার গেছ থাকি আমরা জানমু এবং তারার যে সম্মাননা স্মারকটা আজকে তারার আতো তুলিয়া দিমু আমরা। প্রথমে আমরা মাতমু যে মহিলা ভাইস চেয়ারম্যান নেহার বেগমর গেছ থাকি। বিসমিল্লাহির রহমানির রহিম। আজকে সিলেট টু লন্ডন, সিলেট বিভাগের মধ্যে আমাদের কুলাউড়া, বিশেষ করে আমরা সিলেট বিভাগে এই দুটি স্থানই রেখে দিয়েছি, প্রথম এবং দ্বিতীয়। রাজনগরকে আমি সর্বপ্রথম অভিনন্দন জানাই। আমাদের মৌলভীবাজার জেলারই একটি অত্যন্ত আধুনিক ইউনিয়ন। তার পাশাপাশি আমরা কুলাউড়াও, এখানে আমরা না জানার সত্ত্বেও আমাদের এই যে সিলেট কুলাউড়া ফেসবুকে যে খেলাটি খেলে আমাদের তরুণ প্রজন্ম যে অর্জন এনেছে, তার গৌরব আমাদের। আজকে আমাদেরকে সম্মাননা দিয়ে আমাদেরকে ঋণী করেছে। আমরা তাদের সম্মাননা সম্মানের সহিত গ্রহণ করব এবং আগামীতে আমরা ওনাদেরকে সহযোগিতা করব। এই খেলাটি আমরা বাংলাদেশে যাতে চ্যাম্পিয়ন হতে পারি মৌলভীবাজার, সেটা রাজনগর হোক আর কুলাউড়া হোক, আমরা দ্বিতীয় হয়েছি, এজন্য আমরা আনন্দিত। কিন্তু আমরা জানলে হয়তো আরেকটু এগাইতে পারতাম। তাই আমরা আশা করব এই যেটা তারা উদ্যোগ নিয়েছে, সেটা যেন ধারাবাহিকতা বজায় রেখে আগামীতে এগিয়ে নিয়ে যায়। দেশের নারীর ক্ষমতায়ন সহ দুর্নীতি, সমাজের যে সমস্ত, যে খেলাটি লন্ডন টু সিলেট, বিশেষ করে আমাদের সিলেট বিভাগে লন্ডনিরাই বেশি, আমাদের স্পন্সর করতে অসুবিধা হবে না। আপনাদের যদি আর্থিক সহযোগিতার কারণে আপনারা কোথাও বাধাগ্রস্ত হন, আমরা আপনাদেরকে সহযোগিতা করব। এই প্রত্যাশা করে আগামীতে জাতীয় নির্বাচন ইতিমধ্যে তফসিল ঘোষণা হয়ে যাবে। 14 দল থেকে বিভিন্ন প্রার্থীরা মনোনয়ন চাচ্ছে, দিচ্ছে, যাকে মহাজোট সরকারের পক্ষে নমিনেশন দিব। আমি আজকে এই তরুণ প্রজন্মকে আহ্বান করব, দল, মত, পথ আমাদের ভিন্ন থাকতে পারে, আপনারা সৎ ও যোগ্য ব্যক্তি যাচাই করে আগামীতে আপনাদের প্রত্যাশিত অত্যন্ত মূল্যবান ভোটটি প্রদান করবেন। এই দাবি রেখে আমি আমার বক্তব্য শেষ করছি। সিলেট টু লন্ডন এই ফেসবুকের খেলা সকল কর্মী এবং আজকে কুলাউড়াতে এসে আমাদের যে সম্মান দিয়েছে, সেই সম্মান যেন অক্ষুণ্ণ রেখে আমরা তাদেরকে উপযুক্ত সম্মান দিতে পারি নাই, তারপরও আমরা আগামীতে চেষ্টা করব একটি বৃহত্তর পরিবেশে আপনাদেরকে এখানে বরণ করে নিতে এবং আপনাদের কার্যক্রমে সার্বিক সহযোগিতা আমাদের অব্যাহত রাখবো। এই আশাবাদ ব্যক্ত করে আমি আমার বক্তব্য শেষ করছি। সিলেট টু লন্ডন পেজের পক্ষ থেকে ফেসবুকে যে পেজের মাধ্যমে যে খেলা হয়েছে, সেই খেলায় কুলাউড়া উপজেলা দ্বিতীয় স্থান অর্জন করেছে। আমি প্রথমেই ধন্যবাদ জানাচ্ছি সিলেট টু লন্ডন পেজে যারা দায়িত্বে রয়েছে, তাদেরকে মোবারক জানাচ্ছি এই সুন্দর একটি আয়োজন করার জন্য। পাশাপাশি ধন্যবাদ জানাচ্ছি যিনি স্পন্সর করেছেন, আজকে আমাদেরকে সম্মাননা দেওয়া হচ্ছে এই দ্বিতীয় স্থান অর্জন করায়, ওনাকেও আন্তরিক মোবারকবাদ জানাচ্ছি। সিলেট to London page, সেটা জনপ্রিয় পেজ, তারা তাদের কার্যক্রমের মাধ্যমে এই পেজটি জনপ্রিয়তা অর্জন করেছে। অবশ্যই এটা আমাদের জন্য গৌরবের, আমাদের জন্য অহংকারের। আমি আশা রাখি সিলেট to London page আগামীতে আরও এগিয়ে যাবে, তাদের প্রত্যাশা পূরণ করবে, সকল ক্ষেত্রে তারা এগিয়ে যাবে। আজকে এখানে দ্বিতীয় স্থান আমরা অর্জন করেছি, অবশ্যই এটা আমাদের জন্য গৌরবের, অহংকারের, এবং আমরা আনন্দিত, আমরা অবশ্যই খুশি। ইনশাআল্লাহ, যদি জানতাম তাহলে হয়তো আমরা আরও ভালো রেজাল্ট করতে পারতাম। ইনশাআল্লাহ, আগামীতে যদি কোনো প্রতিযোগিতা হয়, অবশ্যই কুলাউড়া উপজেলা আমরা আশা রাখি যে প্রথম হবে। পাশাপাশি অভিনন্দন জানাচ্ছি রাজনগর উপজেলাকে, যারা আমাদের পার্শ্ববর্তী উপজেলা প্রথম স্থান অর্জন করেছে এবং আমরা দ্বিতীয় স্থান অর্জন করেছি। অবশ্যই আমরা আগামীতে আরও ভালো রেজাল্ট করতে চাই, ভালো কাজ করতে চাই। আপনারা জানেন যে আমাদের কুলাউড়া উপজেলা, আমরা সামাজিক ক্ষেত্রে, শিক্ষাক্ষেত্রে, প্রত্যেকটি ক্ষেত্রে আমরা কার্যক্রম পরিচালিত করছি এবং আপনারা জানেন যে আমাদের কুলাউড়া উপজেলা প্রাথমিক শিক্ষাক্ষেত্রে প্রথম স্থান করেছি বিভাগীয় পর্যায়ে এবং জেলা পর্যায়ে আমরা তিনবার আমরা শ্রেষ্ঠ হয়েছি এবং বিভাগীয় পর্যায়ে আমরা প্রথম হয়েছি। অবশ্যই সামাজিক ক্ষেত্রে, সকল ক্ষেত্রে আমরা চেষ্টা করছি আমাদের কুলাউড়া উপজেলাকে সামনে এগিয়ে যেতে। এলাকার পক্ষে অনলাইন ভোটের মাধ্যমে আমরা কুলাউড়া দ্বিতীয় স্থান অর্জন করেছি এবং যারা সেই অনলাইন ভোটে অংশগ্রহণ করেছেন এবং যারা সোশ্যাল মিডিয়া এবং বিভিন্ন অনলাইন মিডিয়ার মাধ্যমে সেই প্রতিযোগিতায় অংশগ্রহণ করার জন্য কুলাউড়াবাসীকে আহ্বান জানিয়েছেন, এর মধ্যে আমরাও ছিলাম এবং আমাদের কুলাউড়ার যারা, আমাদের রুহুল আমিন, এই পেজের এখানকার তিনি অ্যাডমিন, এবং জায়েদুর রহমান, জায়েদ এখানে আছেন, ওনারাই কুলাউড়ায় সবচেয়ে বেশি প্রচারণা চালিয়েছেন কুলাউড়া উপজেলার পক্ষে। আমাদের এই অনুষ্ঠানে উপস্থিত আছেন মুক্তিযোদ্ধা সন্তান কমান্ডের আমাদের সভাপতি সম্পাদক সহ সকল ইউনিয়নের সভাপতি সম্পাদকবৃন্দ, মুক্তিযোদ্ধার সন্তানগণ। আমাদের এখানে উপস্থিত আছেন আব্দুল জব্বার স্মৃতি সংসদের সাধারণ সম্পাদক নাজমুল ইসলাম সহ আমাদের স্মৃতি সংসদের সকল সদস্যবৃন্দ, কার্যকরী কমিটির সকল সদস্যবৃন্দ এখানে উপস্থিত আছেন। আমি ওনাদেরকে পরিচয় করিয়ে দিয়েছি। আমি আজকের অনুষ্ঠানে যারা উপস্থিত আছেন সকলকে আমরা কুলাউড়াবাসীর পক্ষ থেকে ধন্যবাদ জানাচ্ছি এবং আমরা এই অনলাইন জরিপে দ্বিতীয় স্থান অর্জন করেছি, সেজন্য আমি মনে করি এই সাফল্য কুলাউড়াবাসীর। কুলাউড়ায় যারা অনলাইনে সরব ছিলেন, যারা ভোট দিয়েছেন, সকলকে আমরা এখান থেকে, আজকের এই অনুষ্ঠান থেকে ধন্যবাদ জানাই এবং সিলেট টু লন্ডন পেজের কর্মকর্তা সহ অ্যাডমিন, বিভিন্ন উপজেলার যারা এসেছেন, তাদেরকে আবারও কুলাউড়া উপজেলাবাসীর পক্ষ থেকে আন্তরিক অভিনন্দন, মোবারকবাদ জানাচ্ছি। এবারে আমাদের উদ্দেশ্যে কিছু বলার জন্য আমি অনুরোধ করব যুক্তরাজ্য কমিউনিটির অন্যতম নেতা, বিশিষ্ট সমাজসেবক জনাব ফারুক উদ্দিন আহমেদকে। এই রাজনগরে যে 1 নম্বর অইছে, আমাদের কুলাউড়ার 2 নম্বর অইছে, এইটা আমি গর্বিত যে আমাদের, হ্যাঁ? মৌলভীবাজার জেলার ফার্স্ট সেকেন্ড অইছে। তে এখানে সবাইকে আমি ধন্যবাদ জানাই। দ্বিতীয় অইছইন, আলহামদুলিল্লাহ। আর আমরা কথা দিচ্ছি যে আমরা প্রতি বছর এই খেলাটা আমরা চালাইয়া যাইমু, যদি আপনারা সবে সহযোগিতা করেন। আর ইনশাল্লাহ আপনারা দ্বিতীয় অইছইন, আপনারা ট্রাই করবা আগামী বছর ফার্স্ট হওয়া লাগি। আর যে আমরা কিন্তু, মাননীয় চেয়ারম্যান মহোদয়ে কইছইন যে আপনারা যদি, লেখাও আছে, আপনারা ম্যাপো গিয়া, আপনারা কুলাউড়া উপজেলার ম্যাপো গিয়া ওখানো আপনে কমেন্টর মাধ্যমে ভোট দিতা। হয়তোবা অনেকে ভুল করছইন, কিন্তু ওগুলা কাউন্ট করা অইছে না। আমরা বিভিন্ন সময় আমরা ভিডিওর মাধ্যমে, লাইভর মাধ্যমে আমরা কইছি আইয়া যে আপনারা নিজ নিজ উপজেলাত নিজ দায়িত্ব নিয়া আপনারা কমেন্ট করবা, তাইলে ভোট হিসাবে গণনা করা অইবো। অনেকে দেখা গেছে যে চেয়ারম্যান মহোদয়র ভিডিওর নিচে গিয়া কমেন্ট করছইন, কিন্তু এটা গণনা করা অইছে না। তো মেক শিওর আপনারা সামনে বছর আপনারা চেষ্টা করবা সবে যে ফার্স্ট হওয়ার। আর আমরা আশা করি, আর যদি আপনারা সহযোগিতা করেন, ইনশাল্লাহ আপনারা লগে থাকইন, আমরা প্রতি বছর এই খেলাটা চালাইয়া যাইতাম। আর আমরা পুরস্কারর বিষয়টা যেটা, পুরস্কার আমরা এবার আপনারার সম্মাননা স্মারক আমরা ছয়জনরে দিয়ার আপনারা উপজেলার, এবং বিশেষ পুরস্কার আর নয়জনরে, যারা কষ্ট করছইন সারা মাস, এক মাস কষ্ট করছইন, তারারে দিয়ার। আর যারা ভোট দিছইন, 1145টা ভোট পাইয়া সেকেন্ড অইছইন। তো আপনারা যে 1145 জনে ভোট দিছইন, তারার পুরস্কারটা অইলো সবচেয়ে বড় পুরস্কার, যেটা ওটা সামনে আছে, সম্মাননা স্মারক, যেটা মাননীয় উপজেলা চেয়ারম্যান মহোদয়ের অফিসো থাকবো। আপনারা যে কোনো সময় আইয়া দেখতা পারবা, বা আপনারা চাইলে ছবি তুলিও নিতা পারবা যে আপনারা একটা ভোটর লাগি আপনার উপজেলায় একটা পুরস্কার, অত বড় একটা পুরস্কার পাইছইন। টোটাল আপনার উপজেলায় 15টা, 16টা পুরস্কার পাইছইন আপনার একটা ভোটর লাগি। আমরা তো বিভিন্ন সময় ফেসবুক, ইন্টারনেট এমনে ফানো লাগি ইউজ করি, কিন্তু আপনার একটা কমেন্টো লাগি আপনার একটা উপজেলা সেকেন্ড অইছে, প্লাস 16টা পুরস্কার পাইছইন। হয়তোবা আপনে ভাবলে কিন্তু বহুত বড় একটা জিনিস। যে সম্মাননা পুরস্কার, যেটা 40টা উপজেলার মাঝে আপনারা দ্বিতীয় অইছইন। 40টা। আর ইনশাল্লাহ আপনারা যারা আগে জানছইন না, অখন জানছইন, ইনশাল্লাহ আপনারা সামনে বছর ট্রাই করবা ফার্স্ট হওয়ার। আমরা ইনশাল্লাহ আমরাও চেষ্টা করমু যে আপনারারে আরও বেশি বেশি পুরস্কার আপনারার গেছে তুলিয়া দেওয়া লাগি। আর আমি পুরস্কারো যাওয়ার আগে আবারও কইমু, যদি কেউর কিছু কওয়ার থাকে, ইনশাল্লাহ আপনারা কইতা পারবা, আত তুললে। আমরা শের আলিম ভাই আছইন, আমরা শের আলিম ভাই ক্যামেরা লইয়া যাইবা, আপনারা কইতা পারবা। আমি প্রভাষক পলাশ ধর, আমি কুলাউড়ারই সন্তান। আমি যখন জানতে পারলাম যে আমাদের 40টা উপজেলার মধ্যে আমাদের কুলাউড়া উপজেলা প্রথম হয়েছে, আমার খুব ভালো লাগছে। আমি সত্যি গর্বিত আমার কুলাউড়া উপজেলার জন্য, আমাদের কুলাউড়া উপজেলাবাসীর জন্য, যারা ভোট দিয়ে কষ্ট করে আমাদেরকে জয়যুক্ত করেছেন। এবং কুলাউড়া উপজেলা চেয়ারম্যান যিনি প্রসার এবং প্রচারের জন্য সবচেয়ে বড় উদ্যোগ নিছেন, ওই জন্য আমি ওনার কাছে অসংখ্য ধন্যবাদ জানাচ্ছি। এবং আমাদের খেলাটা যদি আরও প্রতি বছর এভাবে আসে, আমরা আশা করি ভোট দিয়ে আমরা প্রথম স্থান অধিকার করতে পারবো। তো আমরা খুব খুশি হইছি, মানে সিলেট বিভাগের মাঝে দ্বিতীয় স্থান হইছে আমাদের উপজেলা কুলাউড়া। আসলে বর্তমান যুগ আসলে অনলাইনের যুগ। অনলাইনের মাধ্যমে অনেক ধরনের কাজ যে করা যায়, তার একটা উদাহরণ এই সিলেট টু লন্ডন পেজটা। এর যে মহৎ কাজগুলো আমি জানলাম, এর সাথে আমার আগে পরিচয় ছিল না। একটা পেজের মাধ্যমে যে মানুষের এত উপকার করা যায়, এটা আমি আজকে প্রথম জানলাম। তো আমি আশা করি যে এই সিলেট টু লন্ডন যে পেজটা আছে, তাদের তো সেই কর্মকাণ্ডটা অব্যাহত রাখবে এবং তাদের কর্মপরিধি শুধু বাংলাদেশ কেন্দ্রিক না, এটা সারা বিশ্বে ছড়িয়ে পড়বে, এই প্রত্যাশা করি। আর আমাদেরকে যে সংবর্ধনা দেওয়া হচ্ছে, এই জন্য আমি এর যে পরিচালনা পরিষদ, সবাইকে আন্তরিক ধন্যবাদ জানাচ্ছি। আমরা আশা রাখমু আপনারা যদি এই খেলাটা আগামীতে চালাইয়া যাইন, তাইলে আমরা চ্যাম্পিয়ন অইমু, এই দৃঢ় বিশ্বাস আমরার রইল আর কি। আমরা দ্বিতীয় স্থান অধিকার করছি। যদি সঠিকভাবে আমরা আসলে ভোট দিতে পারতাম, হয়তো প্রথম হইতাম। তো আশাবাদী পরবর্তীতে আমরা কুলাউড়া উপজেলা প্রথম হইব ইনশাল্লাহ, এবং বাকি যারা নির্বাচিত হয়েছেন তাদের সবাইরে আন্তরিক শুভেচ্ছা জানাই। আমরা প্রথম হলে হয়তো আমাদের সুযোগ্য চেয়ারম্যান মহোদয় সিলেট বিভাগের মধ্যে প্রথম হয়েছেন। আর যদি আমরা এই পেজের প্রতিযোগিতায় প্রথম হতাম, তাহলে আরও একটু আনন্দ বেশি থাকতো। ইনশাল্লাহ আমরা সিলেট বিভাগের সকল প্রবাসীদেরকে এই কুলাউড়া উপজেলার পক্ষ থেকে ধন্যবাদ এবং অভিনন্দন জানাচ্ছি, এবং পাশাপাশি আগামীতে যদি এই প্রতিযোগিতা অব্যাহত থাকে, তে আমরা প্রথম স্থান অধিকার করব এবং আমরা সবাই সক্রিয়ভাবে অংশগ্রহণ করব। জুম্মা আহমদ, জুম্মা আহমদরে কইমু আমি ভিতরে আওয়া লাগি। আর একজন ভাই আছইন তানভীর আহমেদ মঈন, তাইন অইলা গি ওমান প্রবাসী। তো ওমান প্রবাসী থাকায় তান পক্ষে আপনারা উপজেলার যে কোনো একজনে গ্রহণ করিলিবা। আমি প্রথমে জানাইয়ার খালেদ বিন রেদওয়ান, খালেদ বিন রেদওয়ান। খালেদ বিন রেদওয়ান, খালেদ বিন রেদওয়ান। একজন একজন করি আওয়া লাগি। খালেদ বিন রেদওয়ান। একজন আমরার অতিথিবৃন্দর কাছ থেকে পুরস্কার নিতা, খালেদ বিন রেদওয়ান। না, আপনি বলেন। অখন আইবা আবেদ আহমদ, সাইফুল ইসলাম, হাফিজুর রহমান, আবুল কাশেম। সুমন আহমেদ, সুমন আহমেদ। জুম্মা আহমেদ। অতিথিবৃন্দর কাছ থেকে, সম্মানিত অতিথিবৃন্দর কাছ থেকে। ধন্যবাদ জায়েদুর রহমান জায়েদকে। এবার জনাব বদরুজ্জামান সজল, সভাপতি কুলাউড়া ব্যবসায়ী কল্যাণ সমিতি পক্ষে উপজেলা নির্বাহী অফিসাররে পুরস্কার নেওয়া লাগি জনাব আশিকুল হক, অতিথি আসম কামরুল ইসলামের কাছ থেকে গ্রহণ। ঠিক আছে, ঠিক আছে। আমি আমরার সিলেট টু লন্ডনের অ্যাডমিন যারা আছইন, সবরে আমি ভিতর সাইডে আওয়া লাগি একটু, ও সাইডে আওয়া লাগি। অখনো কিন্তু মেইন পুরস্কারটা অখনো বাকি রইয়া গেছে, মেইন পুরস্কারটা অখনো বাকি রইয়া গেছে। সবচেয়ে যেটা সম্মানী পুরস্কার, যারা ভোট দিছইন, তারার পক্ষে গ্রহণ করবা জনাব উপজেলা চেয়ারম্যান, উপজেলা নির্বাহী অফিসার এবং বিভিন্ন গণ্যমান্য ব্যক্তিবর্গ। সবচেয়ে বড় যেটা সম্মাননা স্মারক। এটার উপরে একটা বড় তালি দেওয়া যায়। আমাদের সকল অ্যাডমিন, সিলেট বিভাগের বিভিন্ন এলাকা থেকে যারা আমাদের অতিথিবৃন্দ কুলাউড়ায় এসেছেন, আসলে এই প্রতিযোগিতায় অংশগ্রহণ করে সিলেট বিভাগের সকল উপজেলার মধ্যে আমরা কুলাউড়া উপজেলা দ্বিতীয় স্থান অর্জন করেছি এবং আমাদের কুলাউড়া উপজেলার আমাদের অনেক ভোটাররা সঠিকভাবে সেই সিলেট টু লন্ডন পেজটিতে ভোট দিতে পারেন নাই, বিভিন্নভাবে বিভিন্ন পেজে বিভিন্ন আইডিতে ভোট দিয়েছেন। আমি মনে করি আমরা যদি সব ভোটগুলো আমরা সঠিক মতো ঠিক জায়গায় পৌঁছে দিতে পারতাম, তাহলে বোধহয় আমরাও সিলেট বিভাগের মধ্যে প্রথম স্থান অর্জন করতে পারতাম। তারপরেও আমরা আনন্দিত। আমরা মনে করি এই প্রতিযোগিতার মাধ্যমে সিলেট টু লন্ডন এই পেজের বিভিন্ন কার্যক্রম সম্পর্কে আমরা অবগত হলাম এবং আগামী দিনে এই যে সিলেট বিভাগের লন্ডনে যারা বসবাসরত প্রবাসীরা যারা, তারা সহ বিশ্বের বিভিন্ন জায়গায় যে সকল প্রবাসী ভাইরা আছেন, আমরা এই পেজের মাধ্যমে তাদেরকে অভিনন্দন জানাই কুলাউড়াবাসীর পক্ষ থেকে। আর সোশ্যাল মিডিয়া, আজকে ফেসবুক, ভাইবার, হোয়াটসঅ্যাপ, অনলাইন পত্রিকার মাধ্যমে, এই সকল পেজের মাধ্যমে আমাদের যে সমস্ত বিশ্ব আজকে হাতের মুঠোয় চলে এসেছে যোগাযোগ ব্যবস্থা, তথ্য প্রযুক্তির মাধ্যমে, সেটার মাধ্যমে আমরা একে অপরের ইতিহাস, ঐতিহ্য, সংস্কৃতি, সাফল্য সব কিছু শেয়ার করতে পারবো। আমরা দেশপ্রেমে উদ্বুদ্ধ হব, এলাকার প্রতি আঞ্চলিক যে আমাদের ভাষা, কৃষ্টি, সংস্কৃতি সব কিছু রক্ষা করতে আমি মনে করি সিলেট টু লন্ডন এই পেজটি একটি বিশেষ ভূমিকা পালন করবে এবং করছেও। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।